Hello viewers, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি মোহাম্মদ মনসুর রহমান, অনরার সামনে হাজির অইয়ি সাদগা এগ্গুয়া প্রোগ্রাম লইয়েরে। অনরা ইউকে এবং ইউকের বাইরে অনরা যে যে অবস্থানত্তুন আঁরার নিয়মিত আয়োজন সাদগা এগ্গুয়া প্রোগ্রাম দেইত্তা লাইগ্গন, অনরা বেগ্গুনরে আইএনটিভির নিয়মিত আয়োজন সাদগা এগ্গুয়া প্রোগ্রামত্তুন স্বাগতম জানাই। এই প্রোগ্রাম সম্পর্কে অনরাত্তু হনো কমেন্টস, পরামর্শ বা হনো ধরনর পরামর্শ থাইলে অনরা সরাসরি স্ক্রিনে দেওয়া নম্বরর মধ্যে কল দিয়ে আঁরার গেস্টর লগে হতা হইত ফারিবেন। আঁরা প্রতি সপ্তাহ মঙ্গলবার অনরার সামনে হাজির অই। আঁরা এই প্রোগ্রামর মধ্যে আঁরা বিশেষ গরি কমিউনিটির মধ্যে যারা বিশেষ ব্যক্তিঅকলরে আমন্ত্রণ জানাই, যারা বিশেষ ভূমিকা রাখে, যারা ভাষা লইয়েরে হাজ গরে, যারা অর্গানাইজেশন লইয়েরে হাজ গরে এবং যারা প্রমিনেন্ট ব্যক্তি যারা, তারারে আঁরা আমন্ত্রণ জানাই। আজিয়া আঁরা দুইজন আঁরার বইনরে আমন্ত্রণ জানাই, আজিয়া স্টুডিওর মধ্যে আঁরার বইনর মধ্যে হাজির অইয়ে তারা। এই প্রোগ্রাম আঁরা আসলে শুরুত্তুন এহন পর্যন্ত যারা সার্বিকভাবে সহযোগিতা গরে, NCL tour, J Strawbridge solicitor, gen global, Londinium solicitor, Lim properties and Saint Martin solicitor, তারারে অসংখ্য ধন্যবাদ জানাই, তারা আঁরারে সার্বিকভাবে শুরুত্তুন এহন পর্যন্ত সহযোগিতা গরে। এই প্রোগ্রামর মধ্যে আঁরা এগ্গুয়া সুন্দর এগ্গুয়া, আঁরার সাদগা গফ দর্শকঅকলর লাই এগ্গুয়া সুন্দর এগ্গুয়া আয়োজন, কুইজর এগ্গুয়া আঁরা সবসময় আঁরা রাখি। প্রতি সপ্তাহর মধ্যে আকর্ষণীয় পুরস্কার দেওয়া হয় এবং সাদগা গফ যারা বিজয়ী তারা দরজার সামনে যারা হাজির হয়। আজিয়া আঁরার এগ্গুয়া কুইজ আছে আঁরার সাদগা গফ প্রোগ্রামর দর্শকঅকলর লাই। আজিয়ার কুইজ অইল যে, আঁরার জাতীয় ফুলর সিটাইঙ্গে, মানে সিটাইঙ্গে ভাষার মধ্যে কি হয়, যিবা বাংলাদেশর জাতীয় ফুল আছে, ইবা আঁরার সিটাইঙ্গে ভাষার মধ্যে ওই ফুল ইবারে কি হয়, অনরা যারা আনসার দিত ফারিবেন, অনরা ফেসবুক লাইভ যারা দেইত্তা লাইগ্গন, অনরা ফেসবুকর মধ্যে কমেন্টস বক্সর মধ্যে নাম এবং আনসার দিবেন। আর যারা সরাসরি কল দিতে চান, অনরা স্ক্রিনে দেওয়া নম্বরত কল দিয়ে অনরা আনসার দিত ফারিবেন। আঁরা প্রতি প্রোগ্রামর মধ্যে এই উগ্গুয়া video clip share গরি, যিবা আঁরা যারা কুইজ বিজয়ী, তারারে আঁরা ভিডিওর মাধ্যমে তারার অনুভূতি আঁরা শেয়ার গরি, আঁরার সাদগা গফ দর্শকঅকলর লাই। আঁরার গত 15th of quiz বিজয়ী যিবা অইয়ে, ওর নাম অইলদে উসমান মাহমুদ ফয়সাল। অনুভূতি আঁই অনরার সামনে এহন ওর অনুভূতি আঁরা শেয়ার গইজ্জুম। আসসালামু আলাইকুম। আঁই উসমান মাহমুদ ফয়সাল, আঁর বাড়ি চট্টগ্রামর পটিয়া উপজেলাত। আঁই আইএনটিভির সাতগাঁয়া গফর নিয়মিত দর্শক। আঁই 15তম সাতগাঁয়া গফর কুইজ বিজয়ী উপহার পাই বউত খুশি অই। And আঁই আইএনটিভিরে ধন্যবাদ জানাইদ্দি, তে আইএনটিভিরে ধন্যবাদ জানাইদ্দি, চট্টগ্রামবাসীর লাই উগ্গুয়া সুন্দর প্রোগ্রাম সৃষ্টি গরিবার লাই। And আঁই ধন্যবাদ জানাইদ্দি সেন্ট মার্টিন সলিসিটরর গনি ভাইরে, তেইন স্পন্সর গরি উপহার। And প্রতি মঙ্গলবার 10টায় আইএনটিভির পর্দাত আঁরার গোপ্পা মাসুদ ভাই আইবো চিটাইঙ্গে গফ লই, সাতগাঁয়া গফ লই, অনরা বেগ্গুনে প্রোগ্রাম চাইবেন and কুইজত অংশগ্রহণ গরিবেন and বেশি বেশি গরি লাইক দিবেন, কমেন্ট গরিবেন and comment গরিবেন। আর সোশ্যাল ডিস্টেন্স বজায় রাখিবেন এই প্যান্ডেমিকত, নিজর family look after গরিবেন, নিজে ভালো থাকিবেন, সেফ থাকিবেন। Thank you, ধন্যবাদ। Thank you. Thank you, INTV. INTV. Hello viewers, অনরারে আরেকবার স্বাগতম জানাই আইএনটিভির নিয়মিত আয়োজন সাতগাঁয়া গফ প্রোগ্রামর মধ্যে। আঁরা আসলে একজন কুইজ যিবা গত প্রোগ্রামর মধ্যে যিবা কুইজ আছিল, কুইজর যিবা আনসার দিয়ে ওর নাম আঁই ডিক্লেয়ার গইজ্জুম। ওর নাম অইল যে জাকিয়া সুলতানা। আঁই জাকিয়া সুলতানারে সাতগাঁয়া গফ প্রোগ্রাম পক্ষ থেকে স্বাগত জানাই। ও কুইজর আনসার দিয়ে, অনর পুরস্কার ইনশাআল্লাহ অনর সাতগাঁয়া গফ অনর দরজার সামনে যাই হাজির অইবো। আঁই আজিয়া আঁরার স্টুডিওর মধ্যে দুইজন আঁর বইনঅল, আঁরা যারা আঁরার ইউকে কমিউনিটির মধ্যে দীর্ঘদিন ধরে হাজ গরের এবং যারা খুবই সফলতার সাথে হাজ গরের এবং আঁরার চট্টগ্রামর ভাষা লইয়েরে হাজ গরের। সো, আঁই তারার পরিচয় গরাই দির অনরার লয়, আঁর সর্বডানে আছে আঁর বোন জেরমিনা চৌধুরী, director GRD properties limited, director GRD ইউনিবিজ UK limited, director ইউনিবচ limited, Managing Director of All Selling Fabric Bangladesh and Garments Buying House Bangladesh. So, আঁই আফা হইম নে বব্বো হইলে ভালা অয় নাকি? বব্বো। সবচেয়ে খাঁটি ভাষা আঁরার চিটাগাংগে। অনরে আঁরার সাতগাঁয়া গফ প্রোগ্রামত স্বাগত জানাইর। Thank you, বদ্দা। আসসালামু আলাইকুম অনরে, এত সুন্দর গরি প্রশ্ন করার জন্য। এবং আইএম টিভির সামনে এই মুহূর্তে যারা বইয়েরে অনরা চিটাগাংগে গফ চাইতা লাইগ্গন, আঁরার বাংলা ভাষাভাষী ভাই বোন দেশে বিদেশে যারা বেগ্গুন অনরা এই মুহূর্তে টেলিভিশনের সামনে আছন, অনরা বেগ্গুনরে আসসালামু আলাইকুম। অসংখ্য ধন্যবাদ অনরে। আঁর পাশে আরেকজন জনপ্রিয় ব্লগার, যারে ফেসবুক খুলিলে বেগ্গুনে যার পেজ পায়, যার চট্টগ্রামর ভাষা লইয়েরে যিবা দীর্ঘদিন ধরি সংগ্রাম গরের, যিবা অনলাইন ব্লগার, যিবা আঁরার চট্টগ্রামর ইতিহাস, ঐতিহ্য, সংস্কৃতি এবং ভাষা লইয়েরে আঁরার ইউটিউবত এবং ফেসবুকর মধ্যে মানে দীর্ঘদিন ধরি হাজ গরের, আঁরার বইন আঁরার সাইমা লিয়াকত, online blogger, YouTube এবং Facebook Saima blogger. So, অনরে আঁরার সাতগাঁয়া গফ প্রোগ্রামত স্বাগত জানাইর। আসসালামু আলাইকুম। অনরে অসংখ্য ধন্যবাদ আঁরে সম্মান দিয়েরে সাতগাঁয়া গফর মধ্যে ডাইবার লাই। আর যারা টিভির সামনে বইয়া আছন, আঁর বুবু অক্কল, মুরব্বি অক্কল, আর ভাই বোন অক্কল, চাচা, মামা, দাদি, যে যেন্ডেত্তুন দেখতা লাইগ্গন, যে দেশেত্তুন দেখতা লাইগ্গন, অনলাইন পেজত, টিভির সামনে বিয়াগ্গুনরে আসসালামু আলাইকুম। আশা করি বিয়াগ্গুন আল্লাহর রহমতে ভালা আছন। অসংখ্য ধন্যবাদ অনরে। আঁই অনরার শুরুতেই আসলে আঁই আঁর সর্বডানে আঁরার আফা বব্বো, দেশর বাড়ি হন জাগাত, অনে দেশত বড় অইয়ন কিনা এবং হতদিন ধরি আছন দেশর মধ্যে? আঁর দেশর বাড়ি অইলদে ফইট্টে। ফটিয়ে। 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 বা, ফটিয়ে, ফটিয়ে হয়। এখন চিটাগাংগে হইতে গেলে তো ফইট্টে হয়, ফরের। সো, আঁই চিটাগাংগেরেই হইর, ফইট্টে। এবং ফইট্টের মধ্যে মনে গরন অনর কক্সবাজারও কিন্তু চিটাগাং ফরে। সো, আঁর বাড়ি যেডা, আঁর জন্ম যেডা, ইবা অইলদে মানে উপজেলাত। চিটাগাং ফইট্টে থানার পাশেই, বউতগুনে হয়তো অনরা যারা চিটাগাংগে আছন, তারা হয়তো অনেকে হয়তো চিনিবো যে ইন্দ্রিপুল হয় যিয়ানদি, যে এর মধ্যে মানে লবণর কারখানা, লবণ উৎপাদন হয়। তে জাস্ট এইয়ানদি, ফইট্টে হোঁজিপাড়া। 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 হোঁজিপাড়া কিল্লা হোঁজি? মানে ফাড়া হোঁজিপাড়া, আল্লাহ ওহারা আইলে এক্কান গ্রামর নাম আর কি। ওকে। মানে ফটিয়াতে ইয়ান ধরো এক্কান সিটি। এটা বেশি হোঁজি অয় নাকি? আঁর ধারণা মনে হয় হোঁজি অইতো। হোঁজিপাড়া যেহেতু হয়, হোঁজি। হোঁজিপাড়া হয়, হ্যাঁ, হোঁজিপাড়া হয়। সো, এর মনে গরন দে, মনে হয় হোঁজি অইতো, নইলে হোঁজিপাড়া কিল্লা অয়। ফাড়ার নাম অইলদে হোঁজিপাড়া, বাট ফইট্টে থানা, ফইট্টে এবং উপজেলার মধ্যে। অসংখ্য ধন্যবাদ অনরে। আঁরা তো জানি যে ফটিয়ার মধ্যে গোয়াছি নাকি কি বেশি হয়? গোয়াছি, হ্যাঁ, গয়াম। গয়াম বেশি হয়? হ্যাঁ, গয়াম বেশি হয়, বিকজ, হারন অইলদে আঁরার ফইট্টের পাশে, ফইট্টে থানার পিছনে যিবে, ইবে কিনি ফাহাড়ি এলাকা। ইবে ফাহাড়ি এলাকা বলতে ইবে মুররকুল হয় আঁরার চিটাগাংগে ভাষায়। তো এডার মধ্যে মনে গরন অনর গোয়াছি, যিবে গয়াম, গোয়াছি, ইবে লেবু, তারপরে, মানে এগিন বেগ্গিনর এডে, মানে দেশত যাইলে কি গোয়াছি ফোয়ার লন না প্যাকেট গরি? গোয়াছি তো আসলে বেগ্গুনে তো শুটকি আর ফোনি আনে। অনেকে গোয়াছি আনে না শুটকি আনে? গোয়াছি, এই লেমু, লেমুই হই, লেবু ন হই। লেমু, গোয়াছি, লতি, শুটকি তো কমন আছেই। মানে বেগ্গিন সুটকেজত গরি লই আই। মানে গোয়াছি গাছত তুলিয়ারে মানে গোয়াছি ফারি হাই নাকি? আঁই গোয়াছি অইলতে ফারন অইলতে হাইয়েরে এন ভাবে হাই they, আঁর নানার বাড়ি অইলতে আবার ওই আইদগাঁও ফইরগি। যারা চিটাগাংত মধ্যে আছেন বা চিটাগাংয়ে যারা আছে, ইতারা ফইট্টের হাছাহাছি যারা আছে বা যারা কেউ যদি এই মুহূর্তে দেখি থাকে, তারা অবশ্যই জানিবো ফইট্টের থানার পিছন দি যাইয়ারে আইদগাঁও ফইরগি। আইদগাঁও ইবা মানে আবার ওই ফাহাড়ি এলাকাত মধ্যে। তো আঁর নানারত মধ্যে ইনর মধ্যে মানে চাষ বেশি আছিল। সো, আঁর নানার বাড়ি যেত্তে যাইতাম, আঁই গাছত মধ্যে মানে লেডি লেডিয়েরে গোয়াছি হাইতাম বাঁদরর মতন। এই যে শেফালি ঘোষ মানে গান গায়, গোয়াছি ফইট্টের গোয়াছি লই কি? আঁর তো মনত আছে নাকি? আঁর তো মনত নাই বলতে। অসংখ্য অনেক আছে আবার আছে, ইনশাআল্লাহ। আঁই এই পর্যায়ে আঁরার আসলে আরেক বইন সাইমা লিয়াকত, অনর পরিচয়, দেশর বাড়ি এবং অনর আঁরার দেশর বাড়ি অইলদে সাতকানিয়া আমিলাইশ হয়। জি। আমিলাইশত চরর, চর চিনিবো, হাল চর আছে আমিলাইশর এন্ডে, আঁরার একবারে গ্রাম ফইরগেদে একবারে মধ্যহানদি। আঁরার চরিয়ান ডলু ব্রিজ, ডলু ব্রিজর ফরে যাইয়ারে, তার ডলু ব্রিজর ফরে যাইয়ারে আঁরার গ্রাম। তো এই তো। অসংখ্য ধন্যবাদ অনরে, অনর সাতকানিয়া। হ্যাঁ, সাতকানিয়া রে, সাতকানিয়া কিল্লা হয়? এটা কি সাতকানি কিছু একটা কিছু আছে না? সাতকানি, ন জানি আছিল ফল্লা সাতকানি কোনো কিছু বা এই সাতকানিয়া কিল্লাই হয়। আঁর মনে অয় মুঘল, না, ইতিহাসর মধ্যে আছে, ইতিহাস আছে। এই যে সাতকাইন্যা, এই যে ওহারা, এই যে আল্লাই, এই যে মানে আঁরার মুরদপুর, এই যে 2 নম্বর গেট, বহদ্দার হাট, এগিনর বেগ্গিনর নামকরণ আছে। ইবা যদি অনে সাতখানি মনে অয়, সাতখানি জাগার মধ্যে। সাতখানি জাগার মধ্যে বাড়ি। এতলা সাতখানি আর কি। অসংখ্য ধন্যবাদ অনারে। আসলে এই আঁরার আসলে দুইয়ান গুরুত্বপূর্ণ জাগা, ফটি এবং সাতখানি। অনারা দুইজনেই দুই জাগার প্রতিনিধি অই আঁরার প্রথম আঁরার সাতগাঁয়া গফ প্রোগ্রামর মধ্যে আইস্যন, অনারার এই মূল্যবান হতা ফুইন্নাম আঁরার। সো, আঁই আসলে এই আঁর আফারে, অনর সর্বডানে, অনরে আঁই এই যে এই অনর এই যে চট্টগ্রামর একজন মেয়ে এবং চট্টগ্রামর আঁরার খাঁটি ভাষা বলতে, মানে আঁরার যে লাইভ প্রোগ্রামত আইস্যন অতা যে আঁরার আইএনটিভির মধ্যে। সো, অনত্তে কি কখনো চিন্তা গইজ্জন কিনা, কখনো এরকম ফিল গইজ্জন কিনা যে আঁরা মেইন স্ট্রিমর মধ্যে, টিভি চ্যানেলর মধ্যে আঁরা সাতগাঁয়া ভাষা লই হতা হইয়ুম? সো, আঁই অনরা যাইবার আগে কলারর চেষ্টা গরি, উগ্গো কলার লই ইনশাআল্লাহ, অনরা আঁই আবার হাছে আইর। হ্যালো, কলার, আসসালামু আলাইকুম। কলার, আসসালামু আলাইকুম। হ্যাঁ, মাসুদ ভাই, আসসালামু আলাইকুম। জি, কেন আছন? হন হন? আঁর নাম নিক্সন, আঁই ম্যানচেস্টারত্তুন হইদ্দে কথা। কেন আছন অনে? আছি, ভালা আছন, ভালা আছন নি? আছি, আলহামদুলিল্লাহ। আজি আঁরার দুয়া বোন দেখি না বেশি খুশি লাগে। জি। স্পেশালি আঁরার যে মিনা আফা, ও তো এই তো খুব সুন্দর, মানে বিজনেস ওম্যান। জি, জি। ব্যবসায়ী, এনফিল্ডর বড় ব্যবসায়ী। হ্যাঁ, এনফিল্ডর বড় ব্যবসায়ী। আরেক বোন হলো যে, ওই, আরেক বোন senior, senior. ইবা নিক্সন ভাই, আঁরার Manchester, greater Manchester অ্যাসোসিয়েশনর প্রেসিডেন্ট, মানে নিক্সন ভাই। অনরা চিনি চিনি মনে গরন, আফার লয় হতা হন। আফা, আসসালামু আলাইকুম। বদ্দা, আসসালামু আলাইকুম, কেন আছন? আছি আফা, ভালা আছি, অনরা ম্যানচেস্টারর ভিতরে দত রইল। ধন্যবাদ অনরে। অনরা এনফিল্ডর দত রইল, অবশ্যই আইবেন। আসছি অবশ্যই। আর যেটা বোন আছে, সাইমা। জি। সাতকানি, সাতকানি তার নানার বাড়ি। হডে, নানার বাড়ি হডে, নিক্সন ভাই? সোনাকানিয়া। চিনন না? সোনাকানিয়া নাই, নাম ফুনি। আচ্ছা, আচ্ছা। আঁরার চিটাঙত এক্কান, এন এক্কান ইয়ে দে, মানে দেখা যায় যে হতা হইতে হইতে দেখা যায় বেগ্গুন একজনর একজনর আত্মীয় স্বজন। নিক্সন ভাই, আঁরার এক বোন তো ব্যবসায়ী, আরেক বোন হলো যে অনলাইনর মধ্যে আঁরার ভাষা এবং ইয়া লইয়েরে যুদ্ধ করে, ইউটিউব ব্লগার এবং ফেসবুকর মধ্যে, অনরা তো ব্লগ দেহন ওর। সো, ও মূলত এই ভাষারে লই, আঁরার চিটাঙ্গি ভাষা, খাঁটি ভাষা কেনগরি হয়, আঁরার আসলে আঁরা দেশীয় স্বাদ কিভাবে পাই মানুষে, মানে আঁরা তো প্রচুর জিনিস মিস গরি আসলে লন্ডনত থাকি, আঁরা ইউকের মধ্যে থাকি। আরে এই যে ডুঁই ফিডাত্তু লইয়েরে যত ধরনর ফিডা আছে, ফানি ভাতত্তু লইয়েরে দুনিয়ার কিচ্ছু বাকি নাই। অনে ব্লগত যাইলে দেইবেন, এটা বেগই শুধু ইবের, এই, মানে দেশীয় বেগই পাইবেন অনে, বুঝলেন না? অবশ্যই। আর আঁর নানার দেশে বোন, আর সাইমা বারো আঁর এটা ম্যানচেস্টারর মধ্যে দত রইল। আর অনর প্রোগ্রামর মধ্যে আজ আঁর বোন এগুলো দিয়ে বেশি খুশি লাগে। জি, আঁরা বোনর লগে কিছু প্রমোট গইজ্জুম, যারা কমিউনিটির মধ্যে যারা বিশেষ ভূমিকা রাখেন, ইতারা আঁরা আমন্ত্রণ জানাই ইনশাআল্লাহ। অসংখ্য ধন্যবাদ নিক্সন ভাই অনরে, প্রোগ্রাম আঁরা খুব সুন্দর, আঁরা সব সময় যাই অনর প্রোগ্রাম। ইনশাআল্লাহ, ধন্যবাদ অনরে ইনশাআল্লাহ। জি, আসসালামু আলাইকুম। সো, আঁই অনর হাছে এই আরেগ্গো কলার চেষ্টা গরি। হ্যালো, কলার, আসসালামু আলাইকুম। হ্যালো, পরবর্তী কলার। কলার, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, হন হন দে, হত্তুন হইতে লাইগ্গন? আমি চিটাগাং ভাষায় কথা কইতাম পারতাম না, অ্যাকচুয়ালি আমি সিলেটি। জি, জি, বলেন ভাই, আপনার পরিচয়টা কি ভাইয়া? আমি সোহেল, লন্ডন থাকি ফোন করছি। জি। একটু সাইমা আফার লগে মাততাম। জি, জি, উনি শুনতেছে, বলেন। হ্যালো, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন নি? জি, আমি তো চিটাগাং পারি না, তো আমি না মাততাম পারতাম না, তো আমি সিলেটি মাততাম। ভাই, একটু করে বলেন না চিটাগাং। আমি পারি না, আমি সিলেটি ছিলাম, আমি ফ্রম সিলেট। ওকে, জি, কথা বলেন, কথা বলেন। হ্যালো। হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। না, আমি আপনার সাডেনলি দেখলাম যে আপনার আইসেন স্টুডিও, তো আপনার লগে মাততে ইচ্ছা করলো, কারণ আপনার তো অনেক সময় ফেসবুকে সব তো দেখি না আমি, তো অনেক সময় মাতা হয় না, that's why আপনারে কল দিলাম। তা ভালা আছেন আপনারা সব? জি, ভালা আছি, আলহামদুলিল্লাহ। আর আপনার ফ্যামিলি সব ভালা আছেন? জি, ভালাই। ওকে, ঠিক আছে, thank you, খুশি হইলাম যে আপনার লগে মাতিয়া। জি, আচ্ছা, আসসালামু আলাইকুম, দোয়া করবেন। ওয়ালাইকুম আসসালাম। ধন্যবাদ ভাইয়া, আপনি কল দেওয়ার জন্য। আরেগ্গো কল আঁর হাছে আইয়ের। হ্যালো, পরবর্তী কল, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, হন হন দে, হত্তুন হইতে লাইগ্গন, নাম্মান হন? হ্যাঁ, মাসুদ নূর নবী। নবী ভাই, কেন আছন? আছি, ভালা আছি। অনে ঘরত নাকি হাজত? না, হাজত। তো অনরে কল দিলে বেশি ভালা লাগে, কি অবস্থা? কেন লাগে আজি? আর হ্যাঁ, ভালা লাগে আজি। আফা দুনুরে দেখি, রাগ গই বেরোতে দেখি, সিটাং। অনে আফা কি লাগে তাহলে কিন্তু সিটাং এবার যখন না, না, বুব্বু। ও, বুব্বু, বুব্বু। অনরে যে আর বুব্বু। হ্যাঁ, সাতকাইন্না বব্বু। পটিয়া সাতকাইন্না এক কমর ওই। হ্যাঁ। তো বব্বু, পটিয়ার ইবা উগ্গো পটিয়ার গান গায়, তো সাতকাইন্নার ইবা উগ্গো সাতকাইন্নার গান গায়, তো ভালা লাগতো না। ও বাজি, আর আজি ইবা হইবো, গান। গান অনুষ্ঠানর শেষর দি এক্কানা গরি গাই দিও অনরার লাই গান। আচ্ছা, আফা গান গাইত পারে। নয় ভাই। গান আছে তো। জি। গান। অনে তো শিল্পী আবার, অনে গানও গন, আঁরারে এক্কানা ফুনন না, এক দুই লাইন। সাতকাইন্নার বব্বু বেশি নষ্ট করে আবার সিটাঙ এলা বুলি। উগ্গো গোয়াছিলর গান আছে, সাতকাইন্না, অনে বেক্কে গাইত পারিবেন না? ইবা গাই হুনো না আঁরারে। এই সাতকাইন্না গোয়াছিলর উগ্গো গান আছে। সাতকাইন্নাত্তুন নোয়া বউ আইন্নি, আইল্যার বড় হইল্যার লাই। আমি ফুনি আছি গান। ওই আজিয়া ফুনি দি। নোয়া বউ চাইবার লাই। অনর গান আসলে সময় স্বল্পতার কারণে আঁরা আসলে ইয়ে গরি ন পারি। অসংখ্য ধন্যবাদ অনরে সুন্দর গান পরিবেশনর লাই। ধন্যবাদ। অসংখ্য ধন্যবাদ। আসসালামু আলাইকুম। সো, অনত্তে কেন লাগে চিটাঙ্গি ভাষা যে আঁরা যে মেইন স্ট্রিম উগ্গো টিভি চ্যানেলত আঁরা অনরার হতা হইতে লাইগ্গুন ভাষা লইয়েরে? আসলে আঁই মানে কি হইয়ুম, আঁই এরকম হনো সময় তো চিন্তা ন গরি যে লন্ডন শহরর মধ্যে এই ধরনের মানে এই চিটাঙর ভাষা লইয়েরে এরকম উগ্গো প্রোগ্রাম অইবো। বাট যেত্তে ইবা অনর ইউটিউবত দেখির এবং আইএমটিভিত দেখির, বেগ্গো দেখির, ফ্রেন্ড অক্কলর হঅর, বেগ্গুনে চাইর, এই সময় মধ্যে মানে কি হইতে মানে গর্বে ফেট ফাড়ি যারগই। এরকম, বুঝছইন না? সো, এবং অনরে যে সব সময় দেখি, অনে যেভাবে চিটাঙ্গের ভাষা মানে ইবেল্লাই বুলিয়েরে হাজ গইত্তে লাইগ্গুন এবং এভাবে ভাষা ইবারে জাগাই রাইকতে লাইগ্গুন, ইবা একরকম দে মানে এই দেশত তো ধরুন, যিয়ান মানে সত্য হতা, এই দেশত সিলেটি বেশি ইয়া অয়। বাট এই চিটাঙ্গে ভাষা ইবা এহন দেহে দে বউত মাইনষে এই লন্ডন শহরত চিটাঙ্গে ভাষা, উদু অনর প্রোগ্রাম দিয়েরে এই চিটাঙ্গে ভাষা মানে আবার ঘুমত্তুন জাগি উইট্টে, এরকম এক্কান অবস্থা অইয়ে। সো ইবা আসলে আঁরাল্লাই বুলি এক্কান মানে বিরাট গর্বর ব্যাপার। অসংখ্য ধন্যবাদ অনরে। আঁই আরেগ্গো মানে কলার চেষ্টা গরির। হ্যালো। জি, কলার, আসসালামু আলাইকুম। আসসালামু আলাইকুম, মাসুদ ভাই। জি, হন হন দে? আমি আরিফ, আরিফ, কেমন আছেন? আছি, আরিফ ভাই, কেমন আছেন? জি, আলহামদুলিল্লাহ। জি। আর বইন অক্কলরে বেশি বেশি ভালা লাগে। জি, জি, জি। বইন লাগছে। সাইমা অইলদে কিন্তু আঁর বানি আবার। তাই নাকি? আচ্ছা, আচ্ছা। আঁই তো হই ন পারি, অনে আঁরে তো কিছু ন হইলেন আগে। বানি বলতে আঁর বাইদেশর আঁর খুব ছোটবেলার বন্ধুর বানি, আপন বানি, বখতিয়ার জামালর বানি। তো এইভাবে চিনি, ও তো ব্লগ করে। জি। তো দেখি এখন প্রোগ্রাম দেখি, খুব ভালা লাগে। আর আরেক আফা তো মাশাআল্লাহ। আফা ব্যবসায়ী। এনফিল্ডর বড় ব্যবসায়ী। হ্যাঁ। জি, জি। বড় এন্টারপ্রেনার। না, thank you, অনে যে আসলে যেভাবে শুরু গরি দেন, আলহামদুলিল্লাহ, অনে যে আঁরার মানে আদার হাফ অক্কলরে যে সবসময় তো অনর প্রোগ্রাম মধ্যে পুরুষ অক্কল দেখি, এখন মাইফোয়া যে আনতে লাগি আসলে বেশি আর এক্কানা মাইফোয়া, আচ্ছা, চিটাঙ্গে যারা এই বিয়া গইজ্জে অন্য ডিস্ট্রিক্টে তারা কেন গরন যায়, হন তো বলতে? অনে দাই ভাই পড়ি গিয়ে দে, বুঝছো? আচ্ছা, এই তো অনে জাং মিলিত পড়ি গিয়ে, এই না, না, হন নি? না, উনন, উনন। জি। আঁই কিন্তু চিটাঙ্গে শিখাই ফেলাই, বুঝছন না? হ্যাঁ, ইয়ে গরন, তারপরে যেদিন শিখিবে দিন অন্য ম্যাডাম, দুনুয়ার পরে। ইনশাআল্লাহ, ইনশাআল্লাহ। জি। হনো কমেন্টস আছে কি না আর, আরিফ ভাই? না, আলহামদুলিল্লাহ, you are doing fantastically well, মাশাআল্লাহ। আর আঁই তো অনর প্রোগ্রামত আসছিলাম, আর সামনে ইনশাআল্লাহ আইবো, এরাদা রাখি। তবে অনে যে আজকে হইন যে এই যে সেই বাংলাদেশের জাতীয় ফুলর চিটাঙ্গে ভাষা কি হয়, আঁই কিন্তু লেখি দিই, কিন্তু আঁর তো বাংলা ফন্ট নাই। জি। আঁই ইংরেজি লেখি, অলা ফুল, বুঝছন না? অলা না? ফুল লেখি, হ্যাঁ। ওকে। এ অলা হচ্ছে না এবারে? খাই না অলা ফুল? অলা, অলা, অলা। ইবে তো এটা ফাজা ফানলার। এটা ফাজা কিনি হইলে। ফাজা এটা অনে ওই ফিশ বাজারত পাইবেন। একবার অলা। Oh my God. London fish বাজারত পাইবেন 100%। কিন্তু এবারে ইবা আঁর বইনে হইবো, সাইমা ইবা কিন্তু ওদিনে ফানি ভাতত যিবা দিয়ে আঁই শুধু ফানি ভাত খাইছি। ব্লগর মধ্যে ফানি ভাত মরিচ দিয়েরে, ফুজ্জে মরিচ দিয়েরে, হালাম্মা মনে বানাই কেঙ্গুরিয়ারে, চাইয়েরে আতে শুধু ফানি ভাত খাইতে মনে হদ্দে এখন। না, আলহামদুলিল্লাহ, এখন আসলে যারা চিটাঙ্গে ভাষা লইয়েরে হাজ গরের, অনে যে মেইন মানে প্রোগ্রাম গইত্তে লাইগ্গন, তারা ব্লগ গইত্তে লাইগ্গন, আসলে মনে হদ্দে যে চিটাঙ্গরে আঁরা এই বিদেশের মধ্যে রিভাইভ গরি, বুঝছন না? জি, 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 অসংখ্য। তো বেশি বেশি ভালা লাগে আসলে। অনেক অনেক ধন্যবাদ, অনেক আগাই যান, ইনশাআল্লাহ, আঁরার দোয়া আছে। অসংখ্য ধন্যবাদ আরিফ ভাই, অনেক সুন্দর কমেন্টস। যে দুয়া অনেক অনারেবল গেস্ট এসে তারা আমার সালাম দিবেন। অসংখ্য ধন্যবাদ অনরে। জি, আসসালামু আলাইকুম। জি। অনর হাছে আই। আসলে অনে একজন ফেসবুকর মধ্যে ফেমাস একজন ব্লগার। সো, চিটাঙ্গে হিসেবে মানে কিল্লা অনে এই যে সোশ্যাল মিডিয়ার মধ্যে সাতগাঁয়া ভাষা সংস্কৃতি লই হাজ গইত্তে লাইগ্গন? আঁত্তুন মনে অইয়ে দে, সোশ্যাল মিডিয়া অইলদে বেগ্গুনর আতে আতে এহন, বেগ্গুনর ঘরে ঘরে। আঁরা বাথরুমত গেলেও মনে হয় ফোন আতত লইয়েরে বাথরুমত যাই, কিচেনত রান্না গরি, রান্না গইত্তে গইত্তেও কিন্তু আঁরা মোবাইল আতত লইয়েরে বই থাহি। আর ফেসবুক অইলদে বেগ্গুনর আতে, বেগ্গুনর হাছে পৌঁছাই যায়গই। তাই চেষ্টা গরি দে ফেসবুক দিয়েরে যদি আঁর চিটাইঙ্গা ভাষা ইবারে বেগ্গুনর হাছে আবার নতুন ভাবে পৌঁছাই দি, আঁত্তুন ফুনিয়েরে যারা নতুন জেনারেশন আছে, তারা এক্কানা আগ্রহ অইয়েরে সুন্দর গরি প্রেজেন্ট গরিয়েরে চিটাইঙ্গা, মানে ওই কি হদে, শাক দিয়েরে মাছ ঢাকে, মাছ দিয়েরে শাক ঢাকে, এক্কান হতা আছে না, তো আঁই চাইদে প্রেজেন্টেবল অইয়েরে চিটাইঙ্গা ভাষা ইয়ান বেগ্গুনরে আবার ফুনাইয়েরে যেন বেগ্গুনর মনত্তুন আগ্রহ আয়ে চিটাইঙ্গা ভাষা ইয়ান হইবার লাই, এতল্লাই এই ব্লগিং শুরু গরি চিটাইঙ্গা ভাষা হইয়েরে। না, অনে যে কাজ গইত্তে লাইগ্গন আসলে সোশ্যাল মিডিয়ার মধ্যে ভালা উগ্গা প্রভাব পড়ছে এবং আর বিশেষ গরি ভাষা যিবা একদম খাঁটি চিটাইঙ্গা ভাষার মধ্যে, পাশাপাশি যে আঁরার মানে আঁরা আবার, আঁরা যে মিস গইজ্জি, এত আঁরা আবার দেইজ্জি, আঁরা ইউকে বুকুর মধ্যে আঁরার চিটাইঙ্গের ভাষা ইবারে আঁরা মনে অদ্দে আঁরা আবার ইবারে বুকুর মধ্যে ধারণ গরি এবং আঁরা ইবারে এহন আঁরা ফতিটা ঘরে ঘরে আঁরাত্তে এক্কান এই যে টিভির প্রোগ্রাম চার, বেগ্গুনে চট্টগ্রামর ভাষা চার। অসংখ্য ধন্যবাদ অনরে, এই যে সুন্দর উগ্গা কাজ গইত্তে লাইগ্গন এবং যুগোপযোগী উগ্গা উদ্যোগ লই। তো আশা গরি কন্টিনিউ থাকবো অনর গিয়া ইয়ে। ইনশাআল্লাহ। সো অসংখ্য ধন্যবাদ অনরে এই সেক্টরে কাজ গইত্তে লাইগ্গন। সো আঁই আঁর জেরবিনা বুবুরে আরগো কোয়েশ্চেন অনর, একজন ব্যবসায়ী হিসেবে অনে যে ব্যবসা গইত্তে লাইগ্গন যে প্রপার্টি সেক্টরর মধ্যে, বিশেষ গরি এনফিল্ড এবং এডমন্টন লইয়েরে আরো যে সেক্টর ফুল গেমের মধ্যে অনে কভার গইত্তে লাইগ্গন, প্রপার্টি ব্যবসা গইত্তে লাইগ্গন। আসলে আঁরার বইন অল, মা অল বা আফা অল, উগ্গো লাস্ট কলার, তারপর আঁই আবার আই অনর হাছে। হ্যালো কলার, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম ভাই। চাটগাঁইয়া গফ শুনতে আমার ভালো লাগে। এই যে লন্ডনের মাটিতে কেন বঙ্গোপসাগর বঙ্গোপসাগর। ধন্যবাদ শফিক ভাই, আপনি কল দেওয়ার জন্য। আমার মনে হয় লাইন কাটি গিয়ে, অনে চেষ্টা গইত্তে থাহন ইনশাআল্লাহ। সো, অনর প্রপার্টি সেক্টরর মধ্যে যেই মানে কাজ গইত্তে লাইগ্গন, আসলে আঁরার বইন অল, মা অল, পরিবার এবং গিয়ালের ব্যস্ত থাকে বিশেষ গরি এরা। তো অনে একজন সফল একজন ব্যবসায়ী যিবা অনর বিশেষ গরি প্রপার্টিজ এবং গার্মেন্টস সেক্টরর মধ্যে অনে কাজ গইত্তে লাইগ্গন। সো, অনরতে মোটিভেশন এই সেক্টরর মধ্যে কিল্লাই আইস্যে বা অনর পরিবার লইয়েরে ব্যস্ততার ফাঁক দিয়েরে এই ব্যবসার মধ্যে কিল্লাই আইস্যে? আসলে, এক হতায় হইতে গেলে হতায় আছে, হদে যেই চুল বাঁধে, যে রাঁধে সেই চুল বাঁধে। হ্যাঁ, তো ইবে অনেক ক্ষেত্রে আঁর ক্ষেত্রে ইবে ইয়ে অইয়ে। ম্যানেজমেন্ট যিবে গরন যায়, ইবে মনে হয় আঁই খুব ভালোভাবে গরিত ফারি। এবং ইবে আঁই গরির বা ও গরের, আরেকজনে গরের ন। আঁই মনে গরি যে আল্লাহ রব্বুল আলামিন বেগ্গুনর ভিতরে প্রতিভা দিয়েরে দুনিয়াত ফাটাইয়ে। বাট অনেক সময় বিভিন্ন হারণবশত হয়তো বা কেউ ইবে সুযোগর অভাবে, সময়র অভাবে ইবে হয়তো গরিয়েরে উডিত ন ফারের, বুঝছেন? যেন মনে গরন এই যে আফা যে উগ্গো সুন্দর উগ্গো ব্লগ গরের, এই যে ইবে উগ্গো প্রতিভা। যেন আরেকখান হতা ন হইলে নয়, যেন প্রত্যেক আঁর আশপাশে যত মানুষ আছে, আঁই বেগ্গুনর ভিতর দেখি কিছু না কিছু না প্রতিভা। আঁই প্রতিভা ছাড়া এই পর্যন্ত উগ্গো মানুষও ন দেখি। আঁর উগ্গো বান্ধবী রাশেদা মিয়া সাকি, ও আঁরার বাংলাদেশর ছইফাক্কন অইতে, মধুভাত অইতে, তারপরে দু ফিডে, হাটল ফিডে, হত ফিডে আছে, মানে আঁরা তো দুইয়ান এক্কান বানাই হই দইয়ে ফারগি শেষ, বাট ইবে এত ফিডে বানায়, ডেইলি ফিডে বানায়। এডে নাকি? এডে, এডে। ইবের এক্কান প্রতিভা। এই প্রতিভা ইয়েন শুধু আঁই যে প্রপার্টি বিজনেস গরি বদ্দা, ইয়েন দেখতে যত বড় লাগে, শুধু ইয়েন ন, প্রত্যেক মানুষর ভিতরে প্রতিভা আছে। ইয়েন ফুটাই তুলিবার একমাত্র উপায় অইলদে, যদি এক অক্ষরে হইতে হন, ইয়েন অইলদে নিজের উপর আত্মবিশ্বাস। অনে ফেলোয়ার অইবেন, ফেলোয়ার অইবেন, ফেলোয়ার অইবেন, দেন সাকসেস কনফার্ম। হতা বুঝছেন না? সো, অনেকে সময়র অভাবে, অনেকে, আঁরার সিটাঙর মধ্যে, আঁরার বাঙালি কমিউনিটির মধ্যে অনেক বাধা বিপত্তি থাকে, শ্বশুর শাশুড়ি থাকে, তারপর হাজব্যান্ড থাকে, বাচ্চা কাচ্চা থাকে, হয়তো সব কিছু মিলাইয়েরে অনেকে উডি গরিত ন ফারে। তারা তাদের প্রতিভাগানরে ফোকাস গরিত ন ফারে, বাট বেয়াগেত্তে প্রতিভা আছে। বাট আঁই মনে গরি দি প্রত্যেকটা মাইয়াফুয়া অক্কলত্তে ইন্ডিপেন্ডেন্ট অওয়া বেশি বেশি জরুরি, খুব বেশি জরুরি। এবং যার যে প্রতিভা আছে, সে সেটা নিয়েরে তার বিশ্বাস রাখে নিজের উপরে, সে আগায় যাক, দেখবে যে সে দুইবার একবার ফেলার হবে, সে সাকসেস হবে। অসংখ্য ধন্যবাদ। অনরা এই programme sky 782 YouTube, Facebook এবং জাগো ভিডিওর মধ্যে অনরা প্রত্যেক দিন আঁরার প্রতি সপ্তাহ প্রোগ্রাম সরাসরি লাইভ প্রোগ্রাম চাইতে পারবেন। এই প্রোগ্রাম আঁরা ফতি সপ্তাহর মধ্যে টিউসডে 10 ওক্লক আঁরা অনর সামনে হাজির অই সাতগাঁয়া গফ প্রোগ্রামর হতা হইবাল্লাই, সাতগাঁয়া হতা হইবাল্লাই। সো, এই প্রোগ্রামর মধ্যে আঁরা ফত্যেক দিন আঁরা বিশেষ ব্যক্তি অলরে আমন্ত্রণ জানাই। আজিয়া আঁরা দুইজন বইনরে আমন্ত্রণ জানাই, ইতারার হতাবার্তা আঁরা ফুইন্যুম, আঁরা ইতারার সফলতার হতা ফুইন্যুম। সো, আঁই আসলে এই আঁরার উগ্গো চট্টগ্রামর আঁরার বিশেষ গুণী শিল্পী যারা ফেমাস, বাংলাদেশর মধ্যে এক নামে খ্যাত, ইতারার উগ্গো গান, আঁরা বর্তমান যে করোনা ভাইরাস লইয়েরে উগ্গো ভিডিও, উগ্গো গান গইজ্জে। আঁরা করোনা ভাইরাসর উগ্গো গান যিবা আঁরা সাতগাঁয়া গফ যারা দর্শক অল আছে, ইতারাল্লাই আঁরা ইবা ফুনাইতাম চাইর, খুব শিক্ষণীয়মূলক উগ্গো গান, যিবা আসলে আঁরার এই করোনা ভাইরাস সময় আঁরা কি করণীয় ন, ইবা আঁরা অনর সামনে শেয়ার গইজ্জুম। মাস্ক ফরিবা। নাকে মুখে হনকিয়া আত ন দিবা। সাবান দি হাত ধুইবা পিছে গেটে ধরি। করোনা ভাইরাস ও ভাই যাইবো গই মরি। সাবান দি আত ধুইবা 20 সেকেন্ডে ধরি। করোনা ভাইরাস ও বইন যাইবো গই মরি। ঘরর বাইরে যাইতে বতা মাস্ক ফরিবা। নাকে মুখে হনকিয়া আত ন দিবা। কুলাকুলি আত মিলানি বন্ধ রাখিবা। জ্বর হাঁচি অইলে বতা আলাদা থাইবা। ময় মুরব্বি ঘরত থাইলে খিয়াল রাখিবা। তারারে লই বেশি ডর মাথাত রাখিবা। সাবান দি হাত ধুইবা 20 সেকেন্ডে ধরি। করোনা ভাইরাস ও ভাই যাইবো গই মরি। সাবান দি আত ধুইবা 20 সেকেন্ডে ধরি। করোনা ভাইরাস ও বইন যাইবো গই মরি। ঘরর বাইরে যাইতে বতা মাস্ক ফরিবা। নাকে মুখে হনকিয়া আত ন দিবা। বেদরহারে ঘরর বাইরে কেউ ন যাইবা। বাইরে গেলে 6 ফুট 6 ফুট আলগ অই থাইবা। ডাক্তারর হতা ছাড়া ওষুধ ন হাইবা। নুন দি গরম ফানি লই গড়গড়া গরিবা। সাবান দি হাত ধুইবা 20 সেকেন্ডে ধরি। করোনা ভাইরাস ও ভাই যাইবো গই মরি। সাবান দি আত ধুইবা 20 সেকেন্ডে ধরি। করোনা ভাইরাস ও বইন যাইবো গই মরি। ঘরর বাইরে যাইতে বতা মাস্ক ফরিবা। নাকে মুখে হনকিয়া আত ন দিবা। সাবান দি হাত ধুইবা 20 সেকেন্ডে ধরি। করোনা ভাইরাস ও ভাই যাইবো গই মরি। সাবান দি আত ধুইবা 20 সেকেন্ডে ধরি। করোনা ভাইরাস ও বইন যাইবো গই মরি। ঘরর বাইরে যাইতে বতা মাস্ক। যাইতে ও বইন মাস্ক ফরিবা। নাকে মুখে হনো কিয়া আত ন দিবা। হ্যালো ভিউয়ার্স, আরেকবার স্বাগতম জানাই আইএমটিভির নিয়মিত আয়োজন সাতগাঁয়া গফ প্রোগ্রামর মধ্যে। আর আসলে উগ্গো শিক্ষণীয়মূলক গান, যিবা আঁরার চট্টগ্রামর জনপ্রিয় যারা শিল্পী তারা পরিবেশন গইজ্জে এবং ইতারার এই সমসাময়িক যিবা করোনা ভাইরাস লইয়েরে কেনে হাত ধুইবো, কেনে এই করোনা ভাইরাসর ব্যাকটেরিয়া আঁরা গিয়াত্তুন মুক্ত ফাইয়ুম, এই বিষয় লইয়েরে খুবই সুন্দর গরি এবং উগ্গো ভালো উগ্গো পর্যায়ে উগ্গো গান গাইয়ে। সো, অনারা আশা গরি এনজয় গরিবেন, এই গান ফুনিবেন এবং বেশি বেশি গরি শেয়ার দিবেন। সো, আঁই এই পর্যায়ে আসলে আঁরার বইন সাইমা লিয়াকত, অনারা আসলে এই যে চট্টগ্রামর মেয়ে হিসেবে অনারা যে প্রাউড ফিল গরন, অনারা এই যে ফেসবুকর মধ্যে অনারা কি কি সেবা, মানে কি কি লইয়েরে হাজ গরন, মানে যে সেক্টরে আছন আর কি, কি কি মানে? আঁর ফেজত মাইদ্যে আঁই চাইদে চট্টগ্রামর যে আঁরার ঐতিহ্য আছে, হানা দানা আছে, অবশ্যই আঁরা দেশর বাইরে থাই হানা দানা বেগ্গুন বেশি যিন মিস গরি আত্মীয় স্বজনর ফরে ইয়ান অইলদে হানা ফিনা। এন্ডে বাংলাদেশর বেক কিছু ফা যায়, কিন্তু আঁরার দেশর মাইদ্যে এন্ডিল্লা, দেশর যেন্ডিল্লা মানে টেস্ট যে মজা, এন্ডিল্লা জিব্বাত মাইদ্যে ন লাগে। আঁরার হাইলেও মনে অয় দে কি এক্কান ন হাই, কি এক্কান রই গিয়ে, কি এক্কান মানে রুহ ফরান শান্তি ন দে, রুহ শান্তি ন দে এন্ডিল্লা এরি। তো আঁই চাইদে আঁর মানে ব্লগর মাধ্যমে যারা ফরি গিয়ে চিটাঙ্গে রান্না কেনে রান্ধে, আঁরার দাদি অক্কল, নানি অক্কল, আঁরার মুরব্বি অক্কল যেন্ডিল্লা গরি রাইনতো, যেন ফিডা বানাইতো, ফিডা বানানির বউত নিয়ম আছে, এক একজন এক এক নিয়ম, ইউটিউবত এক একজন এক এক রেসিপি দেয়। তো আঁই চাইদে একবারে হাডি আঁরার চিটাঙ্গা অক্কল যেন্ডিল্লা গরি এরে ফিডা ইন বানায়, যেন্ডিল্লা স্টাইলত বইয়েরে হানা হায়, ইন দেহাইয়েরে যারা নতুন ছোড ছোড ফোয়াছা আছে, ইতারাও দেইবো, আঁরার যারা বইন আছে, আঁরার বেগ্গুনও ইন শিকিবো, বেগ্গুনর উপকার অইবো। আর যারা বউত চিটাঙ্গর মানুষ তো বউত বদ্দা অক্কল দেশর বাইরে থাহে, ব্যাচেলর মানুষজন থাহে, ইতারাও আঁত্তুন দেই দেইয়েরে সোজা সোজা চিটাঙ্গা জিনিস হাইতো মনে অইলে একবারে রান্দিয়েরে হাই ফেলাইত ফারিবো, হনো ভেজাল ছাড়া। লাস্ট কি গইজ্জে ব্লগর মধ্যে, মানে সাইন্নি ভিডিও বানাই? লাস্ট ব্লগর মধ্যে, লাস্টর ব্লগর আগে মধ্যে আঁর আম্মা একবারে ফুজ্জা মরিচ দি মাখিয়েরে পানি ভাত হাইল, একবারে মাডির খুলা দিয়েরে একবারে মজা গরিয়েরে পানি ভাত হাইল। আর এর বাদে গরি গেলাম দে আঁই চিতই ফিডা ফাদে চিতই ফিডা বানাইলাম। তো আঁর ওরি আনলাই চিতই ফিডার হোল একবারে ফাটাই দিয়ে, মানে চিটাঙ্গা ভাষা শুদ্ধ সে গিট্টা মারিয়েরে ফাটাই দিয়ে প্লেনত বইয়েরে। তো এই খোলা দিয়েরে আঁই চিতই ফিডা বানাইয়েরে সোজা চিতই ফিডা আঁরার দেশর মধ্যে কেনে বানান যায়, এন দেহাবার চেষ্টা গরি। বউত জনে আঁরে কমেন্টও দিয়ে, আঁত্তুন দেইয়েরে বানাইয়ে হাইয়ে মজা লাগে। এরি ইন দিয়েরে হাম গরি, রেসিপি দিয়েরে। আবার আঁর বুবু অক্কল যারা, আঁরা মাইফা মানুষ, আঁরা এক্কানা সাইস্তো গুস্তো পছন্দ গরি, তো আঁরার বুবু অক্কল যারা সাইস্তো পছন্দ গরি, তারাল্লাই মেকআপ ভিডিও দির, আবার skin care video দির, বেক কিছু মিলাইয়েরে, জগা খিচুড়ি মিলাইয়েরে আঁর ব্লগ ইবা এরি। অসংখ্য ধন্যবাদ। আসলে ইন আসলে দরকার, আঁরার মিডিয়ার মধ্যে আঁরা ডুয়ো ফিডে, সান্নি ফিডে, চিতল ফিডে, রুটি ফিডে, আরো হত ধরনর মধু ভাত, হত কিছু আছে। আঁরা আসলে ছোড হালর হতা আঁরা দেখতাম, আঁরা সকালে যখন ঘুমত্তুন উঠতাম, এই যে ডুই ফিডে, ইন লই আঁরা আসলে মানে গিয়া করতাম। আর কলার চেষ্টা গরের। হ্যালো কলার, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম, মাসুদ ভাই। ওয়ালাইকুম আসসালাম, হন হন দে? হ্যাঁ, হচ্ছে আলী, আলী। আলী, কেমন আছেন? ভালো আছি, অনুষ্ঠান তো আছে, প্রাণবন্ত ভাবে চলে। জি, জি, জি। কি রকম লাগের? খুব ভালো লাগে। জি, কোনো কমেন্টস আছে কি না? বোনের আছে, বলা আছে, কোনো কমেন্টস? ওই যে সাইমা, সাইমা একটু মাইতে পারে। জি, হন, কথা হন। আচ্ছা, হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। কেমন আছেন? জি, আলহামদুলিল্লাহ, অনরার দোয়ায় ভালা আছি। গম আছি। অনর আব্বার ফ্রেন্ড। আচ্ছা। আচ্ছা, আচ্ছা, আলী, অনরা যে তিকিল্লি যে মাই রাতাকুরো। রাতাকুরো? অয়, অনর মাই। আচ্ছা। অনর আব্বারে হইয়ুম, বুঝছইন না? Next time, next time আঁর অনুরোধ অইলো, অনর আব্বারে একবার ব্লগত দেখিবার লাগি, বুঝছইন না? আচ্ছা, আঁর আব্বারে দেহাইয়ুম ইনশাআল্লাহ ব্লগত। আর আফারও সালাম, অনর পাশে বসে আফারও সালাম। অনুষ্ঠান খুব সুন্দর লাগে মাসুদ ভাই। জি, অসংখ্য ধন্যবাদ আলী ভাই, অনর ফোন গরিবার লাই এবং আঁরার এই সাতগাঁয়া গফ প্রোগ্রাম চাইবার লাই। অনর প্রোগ্রাম আঁর বাড়ি আনোয়ারা, বক্তিয়ারপাড়া। জি, আনোয়ারা, ও, বক্তিয়ারপাড়া। জি। আর অসংখ্য ধন্যবাদ। ফইট্টার হাছে তো। ফইট্টার হাছে, জি। জি, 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 জি। জি, চিনি, আঁরা চিনি। ওকে, thank you, হ্যাঁ। জি, ধন্যবাদ অনরে অসংখ্য, অনে যে প্রোগ্রাম চাইতে লাইগ্গুন এবং কমেন্টস গরিবার লাই অনরে। ধন্যবাদ। সো, আঁরা তো এই যে ফিডর হতা, ফিডর মধ্যে আছিলাম আর কি। সো, আঁরা যখন সকালে ঘুমত্তুন উইট্টাম, আঁরা দুই ফিডে, মানে চুলোর মধ্যে ফুরিয়েরে মসমস মসমস হাইতাম। গরম গরম ধোঁয়া। এরপরে কিন্তু ফরি গিয়ে আবার, আচ্ছা, উগ্গা কলার আছে আবার। হ্যালো, কলার, আসসালামু আলাইকুম। কলার, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হন হন দে, হত্তুন হইতে লাইগ্গুন? হ্যাঁ, মাসুদ ভাই, আঁর নাম কিন্তু মোহাম্মদ সেলিম। সেলিম ভাই, কেন আছন অনে? ওই তো আলহামদুলিল্লাহ, অনে কেন আছন? আছি, কেন লাগের প্রোগ্রাম? হ্যাঁ, বেশি বেশি ভালা লাগে। আঁরা দুইজন আফা, আঁরার ববু, হ্যাঁ। চট্টগ্রামর। তারারে দেখিয়েরে কিন্তু এই ভালোই লাগে। জি। আর সাইমা আফার তো ব্লগ আঁই, আর ওয়াইফ মিডিয়ার বহুত সময় চাই, আঁরার সিটাঙর বহুত কিছু আফা তুলি ধরে। কি হন না, ব্লগ চাইলে ভাই, লেসে ফরি যাবে ভাই। ও ভাই, এ ব্লগত যাইলে, ব্লগত চাইলে এডে সুসি তুল ফিডে, ডুই ফিডে, ফানি ভাত, মধু ভাত, দুনিয়ার কিছু বাকি নাই। শুধু লেসে ফরে, শুধু কেন করতাম, জানো তো। হাইতো ন ফারি, কোভিড মে যাইতো ন ফারি। অসুবিধা নাই, আঁর বউও কিন্তু সবসময় কিন্তু ফিডে ফিডে বানা। তো আঁই যেন হইয়ুম, আঁরা দুয়া বউরে এই কোভিডত্তুন আল্লাহর রহমতে আঁরা যদি মুক্ত অই, অনে সহ আঁর আফাতারা লইয়েরে আঁর বাসার মধ্যে ফিডের দাওয়াত। কি ফিডের দাওয়াত? অনরা যেই ফিডে হাইতান চন, হাইলে ট্যাক্স দিলে অইবো, আঁর ওয়াইফে বানাইত ফারে, ইনশাআল্লাহ। ভাই, আঁই ভাই চিতল ফিডে হাইতাম মনে হদ্দে গুস্ত দিয়েরে। কথা হইতে চাই। চিতল ফিডে, কিন্নে ফিডে। অনর লগে সাইমা আফা কিছু হতা হইতো চার, হন না। হ্যাঁ। আসসালামু আলাইকুম। তইলে ভাবিরে হইয়ন আতিক্কা ফিডা বানাইতো। আতিক্কা ফিডা চিনে না? আতিক্কা ফিডে? আতিক্কা ফিডা চিনে না? চিনার তো ইবা কি আতজারা ফিডে? না, আতজারা না, ইবা অইলদে আতিক্কা ফিডা। যারা আঁরা সিটাঙ্গা যারা মানুষ, আতিক্কা ফিডা, যারা ফুরান মানুষ, ইতারা আতিক্কা ফিডা চিনে। বাস, আতজারা ফিডা ইবা বেশি, বেশি মানে এক্কানা চলে। চলে, কিন্তু আতিক্কা ফিডা হাইতে বেশি মজা। আতজারা ফিডা কি আবার? ইবা আতজারিয়েরে মারে, ইবা হাঁই লইয়েরে আতজারি মারে। ওই যে হইলাম আঁর বান্ধবী। সিটকা ফিডে। সিটকা ফিডে, হ্যাঁ। না, না, ইবা কেউ সিটকা ফিডে হয়। ও বাবা, না, ফিডের দাওয়াত দিতে লাগে, সিটকা ফিডের নামও কইতে পারতে লাগে। ইবা কেউ সিটকা ফিডে হয়, কেউ আতজারা ফিডে হয়। আতজারা ফিডে হয়, বতিয়া সিটকা ফিডে হয়। না, না, ওই বদ্দা ঠিক আছে। আতিক্কা ফিডে হয় না, আঁই হাইতো চাই দে আতিক্কা ফিডা। মনে হয় ইবা আতিক্কা বানাই দিবে, না, আতিক্কা বানাই, আল্লাহ আতজারা বানাই। আতিক্কা ফিডা অইলদে হলা ফাতার মাইদ্দে মুড়িয়েরে বিনি চাইল আর নারকেল দিয়েরে, ইবারে বাফত মাইদ্দে রাইয়েরে তারপর বানাতে। ইবার নাম অইলদে আতিক্কা ফিডা। আচ্ছা, আচ্ছা, তাহলে ঠিক আছে, ইবার না, ইবারে আঁরা হই তালর ফিডে। না, তালর ফিডা ন, ইবা বিনি চাল দিয়েরে, তালর ফিডে, তাল ফাতা ফিডে দিয়েরে বানাই দিবে না। হাটলে ফিডে, হাটলে ফিডা না, ইবা বিনি চাল দি বানাই দিবে, আতিক্কা ফিডা। ইবা হাটল ফাতার ভিতরে। হাটলে ফিডে, ইবা অইলদে নারিকল ফাতার ভিতরে। যে ভাই ফিডে ফিডে করতে লাগে, হনাই ফিডে হাই না। হ্যাঁ? কি মানে বুঝিলাম ভাই, ঠিক আছে, অনেক ধন্যবাদ অনরে জানাই। আর আফার এক্কানা হতা হয়, অসংখ্য ধন্যবাদ সুন্দর কমেন্টস এবং দরদ দিবার লাই অনরে। সো, আরেগ্গো কল লই, আসলে তারা হতা হইতো চার, কেন কইতো? হ্যালো, কল, আসসালামু আলাইকুম। হ্যাঁ, বদ্দা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, হন হন দে? আঁই বদ্দা জামান হইত ফারন, আবার জাদুও হইত ফারন, বেক্কুন মাইনষে জাদু হিসাবে জানে। জি, জাদু ভাই, কেন আছন অনে বদ্দা? বদ্দা, বদ্দা, জাদু জাদু না, আবার চাইয়ুন। না, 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 আঁই অ্যাকচুয়ালি ওই আঁর বদ্দা অক্কল অনর ইয়া শেয়ার গইজ্জে, তো আঁই আজি ফার্স্ট অনর প্রোগ্রাম চাইজ্জে। জি, জি। মাশাআল্লাহ, ভেরি অনর নাইস প্রেজেন্টেশন। অসংখ্য ধন্যবাদ। অনারা দোয়া গরি, অনারা ক্যারি অন গরন, খুব সুন্দর। আর আঁই উগ্গা তান বইন্দু হইতাম চাইদ্দে। জি। অনারা খুবই ভালো পজিশনত আছন, বাট অনারা ট্রাই গরন আঁরার মেইন স্ট্রিম পলিটিক্সত আইবার লাই, যেহেতু অনারা জানন, আঁরার এন্ডে নারী নেতৃত্ব কেনকে চলে। আঁরা চাইদ্দে আঁরা সিটাঙেত্তুন নারী নেতৃত্ব যাতে এন্ডে মানে প্রতিষ্ঠিত হয় আর কি। Main stream যান। ধন্যবাদ অনেক সুন্দর কমেন্টসর লাই। আর উগ্গা অনারারে হই, যেহেতু আঁরা সিটিং কথা হই, অনারা হয়তো মনে গরি ফারন, আঁরার এন্ডে বিভিন্ন চ্যারিটি সংস্থা অক্কল সিটাঙে বা বিভিন্ন সিটাঙে, বাংলাদেশর মধ্যে সাহায্য গরের, বাট অনারা খুশি অইবেন, আঁরা সিটাঙের উগ্গা চ্যারিটি এন্ডে মেইন স্ট্রিমের মধ্যে অনারা হেল্প গরের। জি। এভরিডে আঁরা চিটাং চ্যারিটি এন্ডে 35 হইতে 50 জন ফ্যামিলিরে ফুড প্রোভাইড গরি আঁরা। আচ্ছা, আচ্ছা। জি। এবং চ্যারিটির নাম কি ভাই? Work for smile. Work for smile, ওকে। অসুবিধা নাই, অনারারে দাওয়াত গইজ্জুম ইনশাআল্লাহ, যেহেতু অনারা চ্যারিটির মধ্যে মানে কি ভাই, ও নিজে, অনেকে নিজে, নিজেরা কয়েকজনে মিলে আয়োজন গরি গরিগো, না কি, কি রকম? ইয়ে, বেসিক্যালি আঁরার ইয়ে 2012 এর মধ্যে স্টার্ট অইয়ে। তারপরে ইয়ে আঁরার অনেক রোহিঙ্গার মধ্যে আঁরা যথেষ্ট কাজ গইজ্জি। আচ্ছা। তারপরে ইয়ে বেসিক্যালি চিটাঙের ভিত্তিক মধ্যে আঁরা স্টার্ট গরি দিলাম আর কি, চিটাঙের মধ্যে। এখন এন্ডে গরি ইয়ে কার্যক্রম চলের। জি। এবং অনরা দোয়া, এহন আঁরা কুইনের এমপি ইল্লা বুলি নমিনেটেড অই, যদি এভরিথিং ওকে থাকে, হয়তো আঁরা অ্যাওয়ার্ড পাইত পারি, কিন্তু আঁরা নমিনেটেড অই। বদ্দা, অসংখ্য ধন্যবাদ। চ্যারিটি বলতে কি? অনরে ধন্যবাদ যে বদ্দা, মানে এই উগ্গো ভালা উগ্গো চট্টগ্রামর উগ্গো চ্যারিটেবল উগ্গো হাজর মধ্যে অনরা ভূমিকা রাখতে লাইগ্গুন। ইনশাআল্লাহ অনরে একদিন আঁরা আমন্ত্রণ জানাইয়ুম, আঁরার স্টুডিওর মধ্যে বিস্তারিত আলোচনা হতা হইয়ুম ইনশাআল্লাহ। সো, অনরে ধন্যবাদ যে অনে উগ্গো সুন্দর উগ্গো মেসেজ আঁরার সাতগাঁয়া গফর মধ্যে দিবার লাই। আঁই পরবর্তী কলার। আসসালামু আলাইকুম। হ্যালো, কলার, আসসালামু আলাইকুম। টেলিভিশনর ভলিউম মিউট গরি হতা হন, প্লিজ। হ্যালো, কলার, আসসালামু আলাইকুম। আর টেলিভিশনর ভলিউম মিউট গরিয়েরে হতা হন, তইলে ইজি অইবো হতা হইতে। কলার, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। হন হন দে, নাম্মান হন প্লিজ, হত্তুন হইতে লাইগ্গুন? জি, সাইয়্যিদ। জি? সাইয়্যিদ ইমরান। ইমরান ভাই, কেমন আছন অনে? আলহামদুলিল্লাহ, কেমন আছো? আছি আলহামদুলিল্লাহ। আঁরা তো ফিডের হতা হইতে হইতে আবার অনর হতা মনত পড়ি গিয়ে আদিক্কে হঠাৎ গরি। ফিডে তো মাশাআল্লাহ, তোমার দোয়া, দোয়া গরবা। গরবা আইস্যে দুয়া আজি আঁরার স্টুডিওর মধ্যে। বইন দুয়া দিয়েছি, গরবা, কথাবার্তা বুঝে যার আঁর ওর বাড়ি রিকের। সাতকানিয়া দে ফটিয়ে। হ্যাঁ, হ্যাঁ, এত লাভ হচ্ছে। মানে তেড়ামেড়া গরি লই নি টানিয়েরে, মানে সাতকানিয়া ফটিয়েরে। তো বদ্দার আর ওয়াইবো, আর ওয়াইবো ওই যে অনর বাড়ি হারা মুসল্লি নামও তো হতদিন, কিন্তু তোমার ভাবি জানে ঠিকই। আঁর ভাবি বড় বাড়ি হড়ে মুসল্লি। বদ্দার বাড়ি হড়ে, বদ্দা হত যেতে। সুনতি, সুনতি। সুনতি। ও আচ্ছা। সুনতি। ভাবির ঘর না, ভাবি হতা হক না। লোহাগাড়া। জি। আচ্ছা। আঁরার ফইট্টে সাইডে। আচ্ছা। তো এই হনো কমেন্টস আছে কি না? কমেন্ট হইছে, যাই হোক, মাশাআল্লাহ, আজি বহুত দিন বাদে মনে হচ্ছে সত্যিকারের সিটাইঙ্গে গফ। জি, জি। ফিডের হতা হইতে তাল্লাই, ফিডে লই হতা চলতে শুধু আজি। শুটকি, আজ তরকারির মধ্যে ন আই, শুধু ফিডে রইছে, তরকারি তাইলে হতে আল্লাহ জানে। বর হতা ন আই। আজ বর হতা ন আই। ধন্যবাদ ইমরান ভাই, অনে ফোন দিবার লাই, অনে প্রোগ্রাম সাথে থাকন, আর কমেন্ট আছে। জি। ইয়ে, হইছে, আর যত সিটাইং গ্রুপ, আচ্ছা, উগ্গো গান নিলাম। জি। করোনা ভাইরাসের মধ্যে। জি, জি। এটার লাগি ধন্যবাদ, খুব সুপার উগ্গো গান। জি, সমসাময়িক বিষয় লই করোনা ভাইরাস লই আরমান, নিশিতা বড়ুয়া, আর হন হন ইতারা গাই, খুবই শিক্ষণীয়মূলক গান। খুব সুন্দর লাগছে। জি। মানে আর জিয়ান মানে, আমি আগেও কইলাম, মানে আর সিটাইঙ্গে অকল যত জায়গা ছড়ি ছিটি আছে, বেগ্গুনর উগ্গো ডাটাবেস গরি ফেললে। জি। বেগ্গুনর নাম্বার এবং নাম। জি। জোগাড় গরিয়েরে, যাতে আরো সমস্ত সিটাই অসংখ্য ধন্যবাদ ইমরান ভাই। অনর আর মনে হয় লাইন কাটে গিয়ে, অনর প্রোগ্রাম সাথে থাকন ইনশাআল্লাহ, অনর সুন্দর উগ্গো পরামর্শ লাই এবং অনর সর্বশেষ যিবা হইন অনর ডাটাবেস গরিয়েরে, ইবা আঁরা অবশ্যই গইজ্জুম, আঁরার ইবা প্ল্যানিংত আছে ইনশাআল্লাহ। সো, আঁই আর আফা, অনর এই যে বর ফাতার হতা হইন, মুড়ির হতা হইন, কিছু তো ন হইলেন, হন না। আর এটা ব্যবসা তো শেষ করি না। হ্যাঁ, ইয়ান আর কি। আচ্ছা, একটু ফরে ফুনি, অনে যে আঁরার যে ব্যবসায়িক প্রপার্টিজের ব্যবসার মধ্যে আছন বর্তমানের মধ্যে, তো আঁরার বইন অল তো আসলে ব্যবসায়িক লাইনের মধ্যে খুবই মানে এত মোটিভেশন নোয়ার। সো আঁরার বইন অলর লাই, আঁরা বিশেষ করি সাতগাঁয়ে যারা বইন অল আছে, ইতারার লাই অনর একজন অনে যে সাকসেসফুল ব্যবসায়ী হিসেবে অনর কোনো মেসেজ আছে কিনা? অনে কি ব্যবসা করতে লাগবেন অনে এন ফিল্ডের মধ্যে? আঁই তো প্রপার্টি বিজনেস গরি, বেসিক্যালি আঁর ইয়ান অকশনর বিজনেস। সো এটা মানে কিনি আর বেচি। আচ্ছা। কিনি আর বেচি, কিনি ধরো কিনি রেনোভেশন গরি বেচি, বা হয়তো অনেক সময় ন বেচি, অনেক সময় ভাড়াত রাখি দিই, এরকম আর কি। তো বাট বেশিরভাগ বেচি ফেলাই এই। আর যারা ব্যবসা আসলে যে মানে মহিলারা যে গরিবো, বেগের এই যে আঁই অনরে যিয়ান হইলাম, ইয়ান গরিত ফারের, বেগ্গুন অনরা ব্যবসা গরিত ফারিবেন। সেই ক্ষেত্রে প্রথমে অনরাত্তে যিয়ান মনোবল লাগিবো, যিয়ান লাগিবো, ইয়ান অইলদে নিজর প্রতি আত্মবিশ্বাস। এবং এই যে অনরে আঁই কিছুক্ষণ আগে হইলাম যে ভয় ফাইলে অইতো ন, ও হনো আঁই গরিত ফাইরগুম না, ন গরিত ফাইরগুম, এরকম অনেক সময় অনেক দ্বিধাদ্বন্দ্ব থাকে। কেউ হয়তো টিয়া ইনভেস্ট গরের, কিরে আঁর টিয়ন আবার লস অই যাইবো নি, বা হয়তো ইন ফেরত আইবো নি। না, ইয়ে নিজের উপরে 1 নম্বর অইলদে অনরা নিজের উপরে আত্মবিশ্বাস রাখিবেন, দেখিবেন দে একবার, দুইবার, তিনবার ফেল অওয়ার অনাদের সাকসেস অবশ্যই অইবেন। অসংখ্য ধন্যবাদ। অনে যে আসলে এই যে ব্যবসার পাশাপাশি যে পরিবারের মধ্যে এই যে চট্টগ্রামের ভাষা, এই চর্চা করতে লাগুন কিনা, আঁরা ইতার চর্চা আছে কিনা, এবং এই ভাষা কি আঁরা আসলে আদৌ কি আঁরা এই ইউকে লাইফের মধ্যে আঁরা যারা পরিবার অল বসবাস গরের, সো ফরবর্তী ফ্রজন্মর হাছে আঁরার অনরা যে একজন অভিভাবক হিসেবে ফরিবারর একজন মেইন একজন গিয়া গইত্তে লাইগো। তো চিটাইঙ্গে ভাষা কি আঁরা ধরি রাইত ফারি কিনা? আঁরা কিভাবে চর্চা গইল্লে বা কিভাবে গইল্লে আঁরা আসলে কোন আঁরা চিটাইঙ্গে ভাষা ধরি রাইক্কিলাম, ধরি আছি এবং ধরি থাইক্কুম। ইয়ান মানে একদম মানে রাইত দিনের মতন সইত্য। চিটাইঙ্গে ভাষা হনো দিনও মুছি যাইতো ন। চিটাইঙ্গে ভাষা আছিল, আছে, থাইবো। আঁর ঘরত এবং আঁর যারা আশপাশে আছে, আঁর বন্ধু বান্ধব, আঁর আত্মীয় স্বজন, এই যে আঁই অনরে কিছুক্ষণ আগে হইলাম আঁর উগ্গো বান্ধবী রাশেদা বেগম, রাশেদা মিয়া সাক্ষী, তারার ফোয়াছা অইতে বেগ্গুন, আঁরার ফোয়াছার অইতে বেগ্গুনে আঁরা ঘরর মইধ্যে মানে গরগইরগে চিটাইঙ্গে হই। বেগ্গুন, বেগ্গুন। শুধু আলাপ তো চলে চিটাইঙ্গে। চিটাইঙ্গে। তো আর বাইচ্চা অলে মাঝে মধ্যে ন হয় না, মানে, শপিংয়ে যাইবো, অনে তে কি হন না? আতিক এক্কান হইলে আঁরা হইদে আঁরা ন বুঝি কি হইয়ে। তো ইতারা বুঝে যে আঁত্তে এহন চিটাইঙ্গে হন ফরিবো। তহন ইতারা আবার চিটাইঙ্গে হয়। তা মা আঁরা ভাত দঅ না, ইস্কুলত্তুন আইস্যি। সো অনেক সময় তারা তারার ভাষায় হই ফেলায়। তিয়েন যে তারাত্তুন অ্যান্সার ন ফায়, উত্তর ন ফায়, জবাব ন ফায়, তইলে ইতারা আবার ওই চিটাইঙ্গেত হয়, ভাত দঅ না, বা গোসল গইত্তাম যাইর। ইস্কুলত্তুন আইলে যেসব হতা হয় আর কি। সো আঁর প্রতিবেশী এবং আঁর যারা চিটাইঙ্গে, আঁর আশপাশে, আঁর কমিটির ভিতরে আছে, আঁর আত্মীয় স্বজন, আঁর বন্ধু বান্ধব অক্কল আছে, তারা বেগ্গুনে ফোয়া অইতে, ছা অইতে, বুড়ো অইতে, বড় অইতে, ছোড অইতে, যারা আছে বেগ্গুনে গরগইরগে চিটাইঙ্গে হদে। হন এবং চর্চা গরন দরকার, আঁরার পরিবার যারা আছে। এবং আঁরার এডে আরো যারা চিটাইঙ্গের মধ্যে অনরা যারা এডে আছন, আঁই মনে গরি দে অনরা যারা তো হয়তো অনেক সময় ন অয়, চর্চা গরি উডিত ন অয় সময়ে বা সব কিছু মিলে, তারা চেষ্টা গরিবেন যে চিটাইঙ্গে ভাষা যেন অ্যাট লিস্ট ঘরর মধ্যে ইবে চর্চা লাগাইত ফারন। সর্বশেষ কমেন্টস আঁরার সাতগাঁয়া গফর উদ্দেশ্যে 30 সেকেন্ডের মধ্যে শেষ গরন। প্রোগ্রাম শেষ গরন ফরিবো। অনরার প্রোগ্রাম শেষ অই যায়? শেষ অই যায়। 30 সেকেন্ডের ভিতরে শেষ গরন। সর্বশেষ কমেন্টস অনর। তো কি রকম লাগে প্রোগ্রাম? আর আঁই তো সত্যি অনেক মানে খুব খুশি লাগের, খুব আনন্দ লাগের। এবং অনরা যারা এতক্ষণ ধরি এরে চিটাইঙ্গে গফর সামনে, আইএমটিভির সামনে চিটাইঙ্গে গফ চাইয়ন, অনরা বেগ্গুনরে ধন্যবাদ। ভালো থাইবেন, সুস্থ থাইবেন, ডিস্টেন্স বজায় রাখুন, স্যানিটাইজ করুন, মাস্ক পরি অবশ্যই বাইরে হইবেন। সবাইকে আসসালামু আলাইকুম। অসংখ্য ধন্যবাদ অনরে। আঁই অনর সর্বশেষ আঁরার সাতগাঁয়া গফর দর্শক অলর উদ্দেশ্যে 30 সেকেন্ডের ভিতরে। সাতগাঁয়া গফ প্রোগ্রাম অনে চালাইতে লাইগন। আলহামদুলিল্লাহ, বউত ভালা, চিটাইঙ্গা ভাষারে অনর বেগ্গুনরে দেশবাসীর সাম্মুদি তুলি ধরতে লাইগন নতুন গরিয়েরে। বেগ্গুন জানতে লাইগ্যে আঁরার চিটাইঙ্গা ভাষা আসলে সুন্দর এক্কান ভাষা, আঁরার ঐতিহ্য, চট্টগ্রাম মানুষর ঐতিহ্য। আর আঁই সবসময় আঁর ব্লগ শুরু গইত্তে, শেষ গইত্তে আঁর বুব্বু অক্কল, বদ্দা অক্কল, দাদা, মামা, মুরব্বি অক্কলরে হই। আর অনরা বেগ্গুন অবশ্যই অবশ্যই শরম ন ফাইয়ন চিটাইঙ্গা ভাষা হতা হইবার লাই, চিটাইঙ্গা ভাষারে বেগ্গুনর মাঝহানদি তুলি ধরিবার লাই অনরা একবারে শরম ন ফাইবেন। আর মনে ন গইজ্জন দে আঁরা চিটাইঙ্গা ভাষা হইলে আঁরা খেত অই যাইয়ুম গই, গাইয়া অই যাইয়ুম গই, এই ধারণাগান মাথাত্তুন মনত্তুন ঝারিয়েরে ফেলাই দিবেন। তইলে ইনশাল্লাহ আঁরা বেগ্গুনর হাছে আঁরা চট্টগ্রাম ভাষা ইয়ানরে প্রেজেন্ট গরি ফাইরগুম সুন্দর গরিয়েরে। আফা যেন্দিল্লা হয় আত্মবিশ্বাস, আঁরা চিটাইঙ্গা মানুষরও আত্মবিশ্বাস, কনফিডেন্ট থাহন ফরিবো দে, আঁরা চিটাইঙ্গা ভাষা অন্যান্য ভাষার মতন এক্কান সরস ভাষা, এই সরস ভাষা ইয়ান আঁরা বেগ্গুনর হাছে হইয়েরে ইনশাল্লাহ আঁরা চট্টগ্রাম ভাষারে আরো আগাই লই যাইত ফাইরগুম। তো অনরা বেগ্গুন ভালা থাইবেন, ভালা থাইবেন, হরনার মাইধ্যে বেগ্গুন বেগ্গুনরে দোয়া গরিবেন, বেগ্গুনরে ভালা হামনা গরিবেন, বেগ্গুন ভালা থাইক্কুন। আসসালামু আলাইকুম। অসংখ্য ধন্যবাদ অনরা দুনোজনরে যে গুরুত্বপূর্ণ সময় আঁরার সাতগাঁয়া গফ প্রোগ্রামত দিয়েন, আঁরার টেলিভিশনত আইয়েরে যে আঁরার মেইনস্ট্রিম মধ্যে স্কাই 782 মধ্যে এরা সময় দিয়েন আঁরার এই সাতগাঁয়া গফ প্রোগ্রামত, অসংখ্য ধন্যবাদ অনরা দুনোজনরে। So, hello viewers, আঁরার তো প্রোগ্রামর শেষ পর্যায়ে, যারা কলর চেষ্টা গইজ্জি, যারা কল ন ফন, অনরা চেষ্টা গরিবেন আগামী প্রোগ্রামর মধ্যে হতা হইবার লাই। আঁরা এই যারা ফেসবুক কমেন্টস গইজ্জি, তারা কমেন্টস, বা আঁরা সুন্দর কমেন্টস গইজ্জি, অসংখ্য ভাই অল, তারা অসংখ্য ধন্যবাদ যে তারা সুন্দর কমেন্টস গইজ্জি আঁরার প্রোগ্রাম চাইয়েরে। সো, এই প্রোগ্রাম দিয়ে আঁরা প্রতি সপ্তাহ মঙ্গলবার অনরার সামনে হাজির অইয়ুম আবার। আগামী সপ্তাহর প্রোগ্রাম চাইবার লাই আমন্ত্রণ জানাইয়েরে আঁই এহন শেষ গরি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।